హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. మనము శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయములోని 32వ శ్లోకాన్ని ఈరోజు ఈ భాగవతం షార్ట్ క్లాస్లో చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఈ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయము 32వ శ్లోకము. దేవదత్తామీమాం వీణాం స్వరబ్రహ్మ విభూషితాం మూర్ఛయిత్వా హరికథాం గాయమానచరామి అహం. సో ఇంకా చెప్తున్నారు, దేవర్షి నారదుల వారు చెప్తూ ఉన్నారు, ఈ విధంగా శ్రీకృష్ణ భగవానునిచే నాకు ప్రసాదితమైనదియు స్వరబ్రహ్మ విభూషితమైనదియు అగు ఈ వీణను మీటుచు నిరంతర హరికథా గానములో నేను సంచరించుచున్నాను అంటూ నారదుల వారు వ్యాసుడితో చెప్తూ ఉన్నటువంటి సందర్భము మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఇక్కడ దేవర్షి నారదుల వారు
తన పూర్వజన్మలో జరిగినటువంటి సంఘటనలను చెప్తూ ఆయన మరి కల్ప ఆరంభంలో మరొక కల్పంలో ఒక కల్పంలో ఆ విధంగా ఆయన సశరీరంగా దివ్యత్వాన్ని పొంది ఉన్నటువంటి తదుపరి ఆయన భగవంతుని యొక్క నిత్య పార్శ్వాదుడుగా ఉన్నటువంటి ఆయన ఈ కల్పము ఆరంభమైనటువంటి సమయంలో అంటే బ్రహ్మదేవుడు సృష్టి కార్యం కోసం మేల్గాంచినప్పుడు సో ఇతర మహర్షులతో పాటు ఇతర ఆ సమస్తమైనటువంటి ఋషులతో పాటుగా మరి ఆ నారదులు వారు కూడా వారితో పాటుగానే ఆవిర్భవించాను అని చెప్పినటువంటిది చూసాం. అప్పటి నుండి ఆ విధంగా ఆవిర్భవించిన నాటి నుండి ఆయన మహావిష్ణువు యొక్క కరుణ చేత మరి ఆధ్యాత్మిక జగత్తునందును భౌతిక జగత్తు యొక్క ముల్లోకాల యందును ఆయన నిరంతరము సంచరించగలుగుతూ ఉన్నాను అని, ఆ విధంగా భగవంతుని అకుంఠిత భక్తి యందు స్థిరపడ్డాను నేను అంటూ ఆయన తెలిపినటువంటి విషయాలు చూసాం. సో ఇంకా చెప్తూ ఆయన అంటున్నారు, దేవదత్తాం ఇమాం వీణాం స్వర బ్రహ్మ విభూషితాం మూర్ఛయిత్వా హరికథాం గాయమాన చరామి అహం. మ్యూట్ లో ఉన్నాను హరే ప్రభుజీ. కృష్ణ ప్రభుజీ, వాయిస్ వాయిస్ రావట్లేదు రావటం ప్రభుజీ. లేదు ప్రభుజీ. హరే కృష్ణ, వినిపిస్తుందా మాతాజీ? ఇప్పుడు ఓకే వినిపిస్తుంది. ప్రభుజీ. ఇంతకుముందు వినిపించలేదా మాతాజీ? లేదు ప్రభుజీ. లేదు, ఒక 2 నిమిషాలు వినపడిన తర్వాత నుంచి వినపడలేదు ప్రభుజీ. మరి ఏం అయ్యో, అంటే మాకు నెట్ ఇష్యూ ఏమో అనుకున్నాం ప్రభుజీ. అట్లా ఉంది. ఇప్పుడు కూడా వినిపించలేదు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ, ఇప్పుడు వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే ప్రభుజీ. వినిపిస్తోంది ప్రభుజీ. హరే కృష్ణ. మీకు ఎక్కడి నుంచి అసలు అదే దేవదత్తం అనే శ్లోకం చదివారు చూడండి ప్రభుజీ. అక్కడ ఓకే. హరే కృష్ణ. సో నారదుల వారు తన గత జన్మను గురించి తెలియచేస్తూ ఉన్నటువంటి సందర్భంలో, బ్రహ్మ సృష్టిగాంచిన సందర్భంలో ఇతరుల మహర్షులతో పాటు ఆయన కూడా ఆవిర్భవించి అప్పటి నుండి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిరంతరము స్థిరంగా నెలకొని ఉన్నాను అంటూ చెప్తూ ఇంకా ఆయన ఈ విధంగా చెప్తున్నారు, దేవదత్తామిమాం వీణాం స్వర బ్రహ్మ విభూషితాం మూర్ఛయిత్వా హరికథాం గాయమాన చరామి అహం. సో ఆ విధంగా మరి దేవదేవుడైనటువంటి ఇక్కడ దేవదత్తం ఇమాం అంటూ చెప్తున్నటువంటి, సో ఆ దేవదేవుడితో ఇవ్వబడినటువంటి ఈ వీణ అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని చేత నాకు ప్రసాదితమైనటువంటి ఈ యొక్క వీణ ఎటువంటిది అంటే ఆయన చెప్తున్నారు, స్వర బ్రహ్మ విభూషితాం. అంటే ఇక్కడ
ఆ స్వర బ్రహ్మ, బ్రహ్మ అంటే దివ్యమైనటువంటి, విభూషితాం అంటే అలంకృతమైనటువంటి ఆ వీణ యొక్క ప్రాముఖ్యతను ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశంగా మనం చూడవచ్చు. స్వర బ్రహ్మ విభూషితాం అంటే ఆ దివ్యమైనటువంటి సంగీత స్వరాల చేత అలంకృతమైనటువంటి వీణగా చెప్తూ ఉన్నారు ఆయన దాన్ని. సో ఇక్కడ స్వర బ్రహ్మ విభూషితాం, దివ్యమైనటువంటి స్వరాలతో అలంకృతమై ఉన్నటువంటి, అలంకరింపబడినటువంటి ఈ దివ్యమైన వీణను మూర్ఛయిత్వా అలా మీటుతూ, ఆ వీణను మీటుతూ హరికథాం గాయమానః చరామి అహం, అహం నేను. సో ఆ హరికథను నిరంతరము గానం చేయుచు చరించుచున్నాను, ముల్లోకాలను తిరుగుతూ ఉన్నాను. ఆ శ్రీహరి యొక్క లీలలను మహిమలను గానం చేస్తూ నేను సంచరిస్తూ ఉన్నాను అంటూ మనకి ఆయన చెప్తున్నారు. అంటే నారదుల వారు చెప్తున్నాడు, ఆ భగవంతుడు ప్రసాదించినటువంటి ఈ దివ్య వీణను దివ్య సంగీత స్వరాలతో మధురంగా వాయిస్తూ, ఎందుకంటే అది భగవంతుడి చేత ఇవ్వబడినటువంటిది. సో ఆ భగవంతుడి చేత ఇవ్వబడినటువంటిది అది దివ్యమైనటువంటిది. ఎందుకంటే ఆధ్యాత్మికమైన జగత్తులో ఆ భగవంతుడి భౌతికమైనది కూడా పూర్తిగా దివ్యమైనదిగానే చెప్పబడుతూ ఉంటుంది. ఈ భౌతిక జగత్తులో లాగా ఏది కూడా అసంపూర్ణంగా ఉండదు ఆధ్యాత్మిక జగత్తులో. సో అది ఆయన భగవంతుడి నుంచి ఇవ్వబడింది కాబట్టి అది పరిపూర్ణమై ఉన్నటువంటిది. సో అంటే ఆయన యొక్క వీణ కూడా ఎంతో దివ్యమైనదిగా చెప్పబడుతున్నట్లు. ఆ దివ్య వీణను దివ్య సంగీత స్వరాలతో మధురంగా వాయిస్తూ గానం చేస్తూ మీటుతూ దానిని మూర్ఛయిత్వాం అంటూ చెప్తున్నారు. గానం చేస్తూ గాయమానః, మానః అంటూ చెప్తున్నటువంటి గానం చేస్తూ చరామి సంచరిస్తూ ఉన్నాను, అహం నేను. సో మరి ఆ భగవంతుని యొక్క దివ్య ప్రసాదంగా ఇవ్వబడిన ఈ వీణను దివ్య సంగీత స్వరాలతో మధురంగా వాయిస్తూ ఆ శ్రీహరి యొక్క లీలలను గానం చేస్తూ నేను అన్ని లోకాలలోనూ, ఆయన అంతకుముందు శ్లోకంలో చెప్పారు, నేను ఆధ్యాత్మిక లోకంలోనూ భౌతిక జగత్తులో ఉన్నటువంటి ముల్లోకాలలోను, మధ్య ఊర్ధ్వ అధమలోకాలైనటువంటి ఈ లోకాలన్నింటిలోనూ నేను సంచరిస్తూ ఉంటాను అని చెప్పినటువంటిది. సో ఈ వీణ యొక్క ప్రాముఖ్యత, ఈ వీణ యొక్క దివ్యత్వము మనకి ఆ లింగ పురాణం నందు వర్ణించబడింది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఆ విషయమే మనకి ప్రామాణిక ఆచార్యులైనటువంటి జీవగోస్వామి వారి చేత ధృవీకరించబడిందని, మరి నారద మహర్షి చేతిలో ఉండేటువంటి ఆ మహతీ వీణ భగవంతుని ప్రసాదంగా చెప్పబడింది, దివ్య వీణగా చెప్తూ ఉన్నారు. అది అటువంటి ఆ దివ్య వీణ శ్రీకృష్ణుడు నారదులతో సమానంగా ఉన్నటువంటిది అని చెప్తారు. సో శ్రీకృష్ణుడు మరియు నారదుని వలె అది కూడా దివ్యత్వ కోవకై చెందినది. ఎందుకంటే భగవంతుని చేత ఇవ్వబడింది, ఆధ్యాత్మిక జగత్తు నుంచి వచ్చినటువంటిది. మరి అటువంటి ఆ దివ్య వీణ నుండి వచ్చేటువంటి స్వరాలు భౌతికము కావు, అవి ఆ భగవంతుని యొక్క మహిమలు లీలలు, దాని నుండి ఉద్భవించేటువంటి ధ్వనులు కించింత మాత్రం కూడా, శ్రీల ప్రభుపాదుల వారు చెప్తారు, కించిన్ మాత్రం కూడా భౌతిక కల్మషాలతో కూడి లేకుండా ఉన్నవి, దివ్యమైనవి అని చెప్తారు. ఆయన భాష్యంలో ఆ సంగీత సప్తస్వరాలను గురించి చెప్తారు. సా అంటే షడ్జము, రి ఋషభము, గా గాంధారము, మా మధ్యమము, పా పంచమము,
దైవతము నీ నిషాదము ఎనడి ఆ సంగీతం అంటే సారి గామ పద నిషా పదని వరకు మాత్రం. సో అది సప్తస్వరములు, ఆధ్యాత్మికములు మరియు దివ్య కీర్తనల నిమిత్తమే నిర్దేశితమై ఉన్నటువంటిదిగా చెప్తూ ఉన్నారు. మరి భగవంతుని యొక్క విశుద్ధ భక్తుడుగా నారదుడు తనకు వసిగినటువంటి ఆ వీణా వరదానమునకు ఆ దేవదేవుని ఎడ తన ధర్మమును నిత్యము నెరవేరుస్తూ ఉన్నాడు. ఆయన మర్చిపోవట్లేదు, ఎందుకంటే దివ్య స్వభావంలో ఆత్మానుభూతిలో ఉన్నటువంటి బ్రహ్మ అనుభూతిని పొందినటువంటి వాడు నిరంతరము హరినామ సంకీర్తనము, హరికథా శ్రవణము మరియు కీర్తన భక్తిలో అత్యంత శక్తివంతమైనటువంటి సాధనంగా మనకి చెప్తుంటారు హరినామ సంకీర్తనం. అలాగే హరికథా శ్రవణం కూడా మనకి భక్తిలో అత్యంత ముఖ్యమైనదిగా చెప్తూ ఉంటారు. సో కనుక మరి ఎంతో మంది ఉన్నప్పటికీ కూడా మనం కొద్దిమంది మాత్రమే ఈ క్లాసులకు వింటూ శ్రవణం చేస్తూ ఉన్నాము. శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి పదాలను మనము వింటూ ఉన్నటువంటిది. సో అందుకే శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటుంటారు, ఎక్కువగా మనం ఎక్కడ ఉన్నా మన జీవితం ద్వారా శ్రీకృష్ణుని మహిమను పంచే ప్రయత్నమే చేయాలి. అది ఎక్కడ ఉన్నా మనం, అంటే మన ప్రదేశాలలో ఉన్నా, లేదా వేరే ఉన్నా, లేదా మామూలుగా మన వ్యవస్థ విధానంలో, వర్ణాశ్రమ విధానాల్లో వివిధ వర్ణాలలో ఉన్నా కానీ మన యొక్క లక్ష్యము ఆ భగవంతుని యొక్క లీలలను నలుగురికి పంచే విధంగానే ఉండాలి. ఆ భగవంతుని యొక్క మహిమను కీర్తిస్తూ ఉండాలి, నిరంతరము ఆ భగవన్నామ స్మరణ చేస్తూ ఉండాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ ముఖ్యంగా మరి నారదుల వారు శ్రీకృష్ణ భగవానుని దివ్య మహిమలను గానమందే ఎల్లప్పుడూ నిమగ్నమై ఉన్నటువంటి వాడు. ఆ కారణంగా అతని యొక్క దివ్య స్థితి యందు అతడు చ్యుతి లేకుండా నిలుచుతూ ఉన్నాడు. ఎప్పుడు నిరంతరం కూడా ఎటువంటి ఆటంకాలు లేకుండా ఉండేటువంటి వాడు, నశింపు లేకుండా, తరుగుదల లేకుండా ఉండేటువంటి వాడు. సో మరి ఇదే విషయము భగవద్గీత యందు కూడా ధృవపరచబడినటువంటి విషయము మనకి ఆ భగవద్గీతలో ఒక శ్లోకం ఉంది కదా, 9వ అధ్యాయంలోని 14వ శ్లోకం. హరే కృష్ణ. సతతం కీర్తయంతో మాం. శ్లోకం ఎవరైనా చెప్పగలరా పూర్తిగా? హరే కృష్ణ ప్రభుజీ, చెప్పమంటారా? సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో మనకి ఈ నారదుల వారి యొక్క సంఘటన, ఈ చరిత్ర ఏదైతే ఉందో, మరి ఆత్మదర్శి అయినటువంటి నారదుడు మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు చెప్పినట్లుగా సతతం కీర్తయంతో మాం యతతామసి దృఢవ్రతాః. మహాత్ములు నన్ను ఎల్లప్పుడూ కీర్తిస్తూ, సతతం కీర్తయంతో మాం, ఎల్లప్పుడూ నన్ను కీర్తిస్తూ దృఢ నిశ్చయంతో నా యొక్క భక్తియుత సేవలో నిమగ్నులై ఉంటారు అర్జున అంటూ చెప్తున్నారు. సో ఈ శ్లోకము మనకి నారద మహర్షి జీవితం భగవద్గీతలోని సతతం కీర్తయంతో మాం అనే సిద్ధాంతానికి ప్రత్యక్షమైనటువంటి ఉదాహరణగా మనం చూడవచ్చు. సో భగవద్గీత యందు మరి చెప్పినటువంటి ఈ విషయం. సో కనుక ఈ భౌతిక జగమునందు శ్రీల నారదముని అడుగుజాడలను అనుసరించుచు ఆ సరిగమప మొదలగు సప్త స్వరాలను శ్రీకృష్ణ భగవానుని దివ్య లీలలను కీర్తించుట యందే చక్కగా వినియోగించాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ స్వర బ్రహ్మ అనే పదం కూడా మనకి చాలా ముఖ్యంగా చెప్తా ఉంటాం. ఆ భగవంతుని మహిమను ప్రకటించేటువంటి దివ్య శబ్దము స్వర బ్రహ్మ, దివ్య శబ్దం. స్వర బ్రహ్మం అంటే
ఆ భగవంతుని యొక్క మహిమలను ప్రకటించేటువంటి దివ్య శబ్దము అని చెప్తుంటారు. అది భక్తితో ఆలపించిన సంగీత సాధారణ కళ కాదు అని చెప్తారు. భక్తితో కీర్తించినటువంటిది అది. సో కనుక మరి నారదుడు ముల్లోకాలలో సంచరిస్తూ మరి ఈ భగవంతుని యొక్క లీలలను అనేక మందికి పంచుతూ మనకి చెప్పబడుతూ ఉన్నటువంటిది మరి ప్రచారం చేయవలసినటువంటిది. సో ఆయన ఎంతో మందిని మరి ఆ భగవంతుని యొక్క భక్తులుగా మార్చి ఆయన లీలలను ప్రచారం చేసినటువంటి వారు. సో ఆయన మరి భక్తి మార్గంలో ప్రవేశపెట్టినటువంటి వాళ్ళ కొంతమంది పేర్లు. హరే కృష్ణ. ఎవరైనా? ధ్రువ మహారాజు ప్రభుజీ. ప్రహ్లాదుడు. ఓకే. హరే కృష్ణ. ఇంకా వ్యాస భగవానుడు కూడా. వ్యాసుల వారు. ఓకే. మాతాజీ. అంబరీష మహారాజు. హరే కృష్ణ. వాళ్ళకి నలుగురు ఉన్నారు. వాళ్ళు కూడా భక్తి ప్రచారం చేస్తారు. వారు చైతన్య మహాప్రభువు ద్వారా వచ్చిన వాళ్ళు కదా, షడ్గోస్వామి. ఓకే. హరే కృష్ణ. ధ్రువుడు, మాతాజీ చెప్పినట్లుగా ప్రహ్లాదుడు, వ్యాసుడు, ఇంకొక ముఖ్యమైనటువంటి వ్యక్తి ఆది కవిగా ఉన్నటువంటి వారుగా చెప్తాము వాల్మీకి మహర్షి. వాల్మీకి మహర్షి. సో అనేక మందిని ఆయన భక్తులుగా మార్చినటువంటి సంఘటనలు ఉన్నాయి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో శ్రీల ప్రభుపాదుల వారు కూడా అనేక మందిని ప్రపంచవ్యాప్తంగా భక్తులుగా మార్చినటువంటి వారు. సో ఈ విధంగా విశుద్ధ భక్తులు, భగవంతుని యొక్క సహపార్శ్వాదులైనటువంటి వారు ఆ భగవంతుని యొక్క లీలలను నిరంతరము పంచుతూ అనేక మందిని భగవంతుని వైపుకు నడిపిస్తూ ఉండేటువంటి వారు.